ఓకే, మీ పర్సనల్ టేస్ట్ తెలుసుకోవడానికి 3 ప్రశ్నలు అడగండి. మీకు నచ్చే రంగు? ఎరుపు. ఎందుకు? అది మీ పెదాల రంగు కాబట్టి. మీకు నచ్చే పువ్వు? రోజ్. ఏ? అది మీ ఒంటి రంగు కాబట్టి. మీరు మొక్కే దేవుళ్ళు? మీ అమ్మా నాన్నలండి. అదెలా? ఇంత అందమైన మిమ్మల్ని కన్నారు కాబట్టి. ఎస్. భక్తి శ్రద్ధతో బాధ్యతలను నెరవేరుస్తా, భర్త పోస్టుకై ప్రమోషను సంపాదిస్తా, 3 షిఫ్ట్లలో హార్డ్ వర్క్ అభినందిస్తా, 3 ముళ్ళని అవార్డుగా అందించేస్తా. 100 ఏళ్ళు పైనే బడినా చెయ్యలేను పదవీ విరమణ, వయసా మనసా వాచా కర్మణ బదిలీ కోరను ఏదేమైనా.